بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުވެސް ތިކުދިންނާ ބައްދަލުކޮށްލީ ރީތި ވާހަކައެއް ކިޔައިދިނުމަށްޓަކާ. އަހަރެމެން މިހާރު ކިޔަން ފަށާފަވާނީ ކޮން ވާހަކައެއް؟ މޫސާގެފާނު ވާހަކަ ދޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިއަދު މޫސާގެފާނު ވާހަކާގެ ބާކީ އޮތްބައި މިއަދު އެއްކޮށް ކިޔާ ނިމޭނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ފަރުވާތެރިކަމާއެކުގަ މޫސާގެފާނުގެ ވާހަކާގަ ބާކީ އޮތްބައި ހުރިހާ ކުދިން ވެސް އަޑުއަހަން ތިބެންވާނެ. އިނގޭ؟ އޯކޭ، އެހެންވީ މިހާ ހިސާބުން ވާހަކަޔާގެން ކުރިޔަށްދަމާ ދޯ؟ ކޮންމެއަކަސް ތިކުދިން ހަނދާނުގަ އެބަހުރިތާ އަނެއްކާ ކުރިން ދުވަހު ވާހަކަ މިހާރު ގޮސްފަ އިން ހިސާބު. ކޮންމެސް ކުދިން ފަހަރެއްގަ ހަނދާން ނެތުމަކީ އެކަށީގެންވާ ކަމެއް ދޯ؟ އެހެންވީމަ ކުޑަކުޑަ ގޮތަކަށް ހަނދާން ކޮށްލަދޭނަން މިހާރު ވާހަކަ ގޮސްފަ އިން ހިސާބު ދޯ؟ މިހާރު ވާހަކަ ގޮސްފަ އިން ހިސާބަކީ މޫސާގެފާނާ އަދި އެއްކަލަ ފިރްޢައުނު އެ ގެނާ ހުރިހާ ސިހުރުވެރިންތައް ފިރްޢައުނުގެ ދަރުބާރަށް ޖަމާކުރީ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޢުޖިޒާތް ދެއްކެވީ ދޯ؟ ހުރިހާ ސިހުރުވެރިން އެއްލި ހުރިހާ އެއްޗެހިތަކެއް މޫސާގެފާނު އެއްލެވި ޢަޞާކޮޅު ހަރުފަޔަކަށް ބަދަލުވެ ހުރިހާ ތަކެތިތަކެއް ކާލީ ދޯ؟ ދެން އެ މުޢުޖިޒާތް ފެނިފަ ހުރިހާ ސިހުރުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވީ ދޯ؟ ދެން ފިރްޢައުނު އެކަމާ ވަރަށް ބޮޑަށް ރުޅިއަ ދޯ؟ ފިރްޢައުނު ބުނި ކީއްވެ ހެއްޔޭ ތިމަންނަ ހުއްދަ ނުދެނީސް އެއްވެސް މީހަކު ނުވާނުން ހެއްޔޭ ﷲ އަށް އަޅުކަންކޮށްގެން ﷲ އަށް އީމާން ވެގެން ދޯ؟ ދެން އެމީހުން ބުނީ ތިމަންނަމެން ނުޖެހޭ ކޮންމެހެން ދޯ ފިރްޢައުނު ބުނާ ބަސް އަހާކަށެއް ފިރްޢައުނު ހުއްދަ ދީގެން ހުންނާކަށެއް ދޯ؟ ދެން ކޮންމެއަކަސް ފިރްޢައުނު ގާތަށް އަދި އިތުރަށް ރުޅިއައީ ދޯ؟ ފިރްޢައުނު ރުޅިއައިސްގެން ހެދި ގޮތަކީ އެ ހުރިހާ ސިހުރުވެރިންތައް ދޯ؟ އެ ހުރިހާ އިސްލާމް ދީނަށް ވަން ހުރިހާ ސިހުރުވެރިންތައް ގެންގޮއްސަ މަރާލީ ދޯ؟ ދެން އަދި އެފަހުގަ ފިރްޢައުނު ކަންތައް ކުރި ގޮތަކީ މޫސާގެފާނު އެއްވެސް ކަމެއް ނުކޮށް ދޫކޮށްލީ ދޯ؟ އެ މިހާ ހިސާބަށް ދޯ އަހަރެމެން ކުރިން ދުވަހުގެ ވާހަކަ ކިޔާފަ އޮތީ ދޯ؟ އެހެން މިއަދު ވާހަކައިގެން ކުރިޔަށްދަމާ ދޯ؟ ކޮންމެއަކަސް ފިރްޢައުނު ހުރިހާ ސިހުރުވެރިންތައް މަރާލި، އަދި މޫސާގެފާނު އެއްވެސް ކަމެއް ނުކޮށް ދޫކޮށްލި. އެ ކީއްވެ ދޫކޮށްލީ؟ ފިރްޢައުނަށް ވެސް އެނގޭ މޫސާގެފާނަކީ އަސްލު ހަމަ ހަގީގީ ރަސޫލެއްކަން ދޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލެއްކަން ދޯ. އެކަމަކު ފިރްޢައުނު ބޭނުމެއް ނުވޭ އެ މޫސާގެފާނު އެ ގޮވާލައްވާ ގޮވާލެވުމަކަށް އީމާން ވާކަށެއް ދޯ. އެ ކީއްވެ ބޭނުން ނުވަނީ؟ އޭގެ އެއް ސަބަބަކީ އެއްކަލަ ފިރްޢައުނަށް މި ހީވަނީ ދޯ، އިސްލާމް ދީން ޤަބޫލުކޮށްފިކަމުގަ ވާނަމަ، އޭނަގެ އެ ވެރިކަމާ ޖާހާ މަންސަބު ގެއްލިދާނެ ކަމަށް. އެހެންނު؟ އަދި ފިރްޢައުނު ޤަބޫލުކުރާ ގޮތުގަ ފިރްޢައުނަކީ މި ކަލާނގެ ދޯ، އެންމެން ވެސް ޖެހެނީ އޭނައަށް އަޅުކަން ކުރަން ދޯ؟ އެހެން އެއީ ވަރަށް ބުއްދި ޤަބޫލުވެސް ނުކުރާނެ ކަމެއް ނޫން ދޯ؟ ކޮންމެއަކަސް މިހެން ކަންތައްތައް ވުމާއެކު ފިރްޢައުނު ބޭނުމެއް ނުވި މޫސާގެފާނު އެ ގެންނެވި ޝަރީޢަތް ނުވަތަ މޫސާގެފާނު އެ ގޮވާލެއްވި ގޮވާލެވުމަކަށް އީމާންވާކަށެއް. އެހެންވެ ފިރްޢައުނު މޫސާގެފާނު ދެކެ ބިރުގަންނާތީވީމަ، ފިރްޢައުނު މި ހެދި ގޮތަކީ މޫސާގެފާނު އެއްވެސް ކަމެއް ނުކޮށް، މޫސާގެފާނަށް ހަމަ އެއްވެސް އުނދަގުލެއްވެސް ދަތިކަމެއްވެސް ނުކޮށް، މޫސާގެފާނު ގެޔަށް މި ފޮނުވާލީ. އިނގޭ؟ ދެން ކޮންމެއަކަސް މޫސާގެފާނު އެނބުރި އެކަލޭގެފާނުގެ ގެކޮޅަށް މި ވަޑައިގަންނަވަނީ. އެހެން ދުވަސްތައް ދެން ހަމަ ހޭދަކުރައްވަމުން މި ގެންދެވީ. ތިކުދިންނަށް އެނގޭތަ؟ ފިރްޢައުނު އެއަށްފަހުގަ ގެންދިޔައީ ފިރްޢައުނުގެ ހުރި ނުލަފާކަމާ، އަނިޔާވެރިކަމާ، ގޯސްކަން ރައްޔިތުންނަށް ދައްކަމުން ދިޔައީ. އެއްވެސް ކުޑަކުއްޖެއް ނުބަލާނެ، ބޮޑުމީހެއް ނުބަލާނެ، މުސްކުޅިއެއް ނުބަލާނެ، އަންހެނެއް ނުބަލާނެ، ހުރިހާ އެންމެންނަށް ތަފާތު އަނިޔާތައް ކޮށްދީ، އަނިޔާތައް ދީ، ގެއްލުންތައް ދީ، މިފަދަ ކަންތައްތައް ކުރަމުން ގެންދިޔައީ. ތިކުދިންނަށް އަދި އެނގޭތަ؟ މީހަކު މިސާލަކަށް އިސްލާމް ދީނަށް މި ވަނީ. ވަދިއްޖެ ކަމުގަ ވާނަމަ ފިރްޢައުނު އަދި ވަކިން ބޮޑަށް ރުޅިއާދޭ. އެމީހަކަށް ގެއްލުންތައް ދީ، އެމީހުން މަރާ، އެތައް އަނިޔާއެއް ދީ ހަދާ. ސުބްޙާނަﷲ، އެހެން ނުވާނެ ދޯ ހަދާކަށެއް. ތިކުދިންނަށް އެނގޭތަ ފިރްޢައުނުގެ އެ އަނިޔާވެރިކަމުގެ ސަބަބުން އޭނަގެ ވާހަކަ ވެސް ކީރިތި ޤުރްއާނުގަ އެތައް ފަހަރަކު ގެންނަވާފަވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ވަރަށް އަނިޔާވެރި، ވަރަށް ގޯސް ރަސްކަލެއް އެއީ ފިރްޢައުނަކީ. ދެން ކޮންމެއަކަސް ފިރްޢައުނު އޭނާގެ ރައްޔިތުންނަށް އިންތިހާއަށް އަނިޔާވެރިވެގެން ދިޔަ. އިނގޭ؟ މުސްލިމުންނަށްވެސް އެތައް އަނިޔާތަކެއް ދީ ހެދި. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރްޢައުނާ އެ ޤައުމުގެ މީސްތަކުން އެކި ސިފަސިފައިގެ އިމްތިޙާނު ކުރައްވަމުން ގެންދެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ ދޯ ހުރިހާ ކަމަކަށްވެސް. ދެން އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އޮންނަނީ އަންގަވާފަ، فأرسلنا عليهم الطوفان والجراد والقمل والضفادع والدم آيات مفصلات فاستكبروا وكانوا قوما مجرمين. ތިކުދިންނަށް އެނގޭތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި ކަންކަން އެ ޤައުމުގެ މީސްތަކުންނަށް ކުރިމަތި ކުރެއްވި. އޭގެ ތެރޭގަ ބުނެވޭ ގޮތުގަ، ފެނުގެ ތޫފާނެއް ވެސް އެމީހުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި. އޭރުން ކިހިނެއްވާނެ؟ އެމީހުން ހައްދަމުންދާ ހުރިހާ ދަނޑުތައް ވެސް ހަލާކުވެގެނެއް ނޫން ދާނީ ދޯ؟ އެކަހަލަ އެތައް ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މެދުވެރި ކުރެއްވި. އަދި ބުނެވޭ ގޮތުގަ ގޮށްފުޅަނގި ދޯ، އެއީ ޖަރާދު އިނގޭ، ގޮށްފުޅަނގީގެ ތޫފާނެއް ވެސް އެމީހުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި. އުކުނު މި ހުންނަނީ ނޫން ދޯ؟ އުކުނުގެ ތޫފާނެއް ވެސް އެމީހުންގެ ތެރެއަށް ފޮނުއްވި. الضفادع، ބޮން މި ހުންނަނީ ނޫން ދޯ؟ އޭގެ ތޫފާނެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ތެރެއަށް ފޮނުއްވި. ދެން މި ހުންނަނީ ލޭ ދޯ؟ ތިކުދިން ހަށިގަނޑު ގޮސް ހުރަނު ލޭ، الدم، އޭގެ ތޫފާނެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ތެރެއަށް ފޮނުއްވި. އެ ކިހިނެއް ވަނީ އެއްޗެހި ފޮނުވީމަ؟ އޭރުން މީހަކު މިސާލަކަށް މިއުޅެނީ ފެންބޯ. ބަލާލާއިރު އެ ފެން ހުންނާނީ ލެޔަށްވެފަ. ކިހާ އުނދަގޫވާނެ ދޯ؟ ފެން ނުބޮއި ކިހިނެއް ދޯ އުޅޭނީ؟ ދެން މިސާލަކަށް މީހަކު މިއުޅެނީ ކަމެއް ކުރަން. ބަލާލާއިރު މުޅި ތާ ހުންނާނީ ބޮކާ، ގޮށްފުޅަނގާ، އުކުނާ މިކަހަލަ ބައިވަރު އެއްޗިތަ. ތިކުދިން ދެން ކިހިނެއް ދިރިއުޅޭ؟ ތިކުދިން އަޅެ ވިސްނާލަބަ. ތިކުދިން ދިރިއުޅޭ ގެއެއްގަ މިސާލަކަށް ބައިވަރު މިކަހަލަ އެއްޗިތައް މިއުޅެނީ. ބޮކާ، ގޮށްފުޅަނގާ، އުކުނާ. ދެން މި އެއްޗިތައް އުޅޭނަމަ ތިކުދިންނަށް ދިރިއުޅެވޭނެތަ ހަމަޖެހިގެން؟ ނޫޅެވޭނެ ދޯ؟ އަސްލު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ބަސްނޭހީމަ އެމީހުން އިމްތިޙާން ކުރެއްވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ފޮނުއްވި އެކި އެކި ކަންކަން ދޯ އެމީހުން އިމްތިޙާން ކުރެއްވުމަށްޓަކާ. ދެން ކޮންމެއަކަސް އެވަރުން ވެސް އެ ފިރްޢައުނާ އެ ޤައުމުގެ މީސްތަކުން އީމާނެއް ނުވި. ހަމަ ފިރްޢައުނު އޭނާގެ އެ ނުބައިކަން، އެ އަނިޔާވެރިކަން ހަމަ ރައްޔިތުންނަށް ދައްކަމުން ދިޔަ. އިނގޭ؟ ބިމުގަ ބޮޑާވެ ކިބުރުވެރިވެގެން އޭނާ ހަމަ އުޅެމުން ގެންދިޔަ. އިނގޭ؟ ދެން ކޮންމެއަކަސް މިގޮތަށް މީނަ އުޅެމުން ދަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުން މޫސާގެފާނަށް މި އަންގަވަނީ ހިޖުރަ ކުރެއްވުމަށް ދޯ؟ މާނަޔަކީ މިޞްރު ދޫކުރައްވާ ވަޑައިގަންނަވާށޭ ދޯ ކޮންތަނަކަށް؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ތަނަށް. އިނގޭ؟ ދެން ކޮންމެއަކަސް މޫސާގެފާނާ، މޫސާގެފާނަށް ތަބާވި ހުރިހާ އެންމެންތައް ދަތުރު ފެއްޓުމަށްޓަކާ ތައްޔާރުވެއްޖެ. ވަރަށް ގިނަ ތައްޔާރީތައް ވާން ޖެހޭނެތާ ދޯ؟ އެމީހުން ގެންގުޅޭ ސާމާނުތައް ރެޑީކޮށް ދޯ؟ ތިކުދިން ވެސް ފުރަން އުޅޭއިރުގަ ވަރަށް ތައްޔާރުވަމެއްނު ދޯ؟ ތަނަކަށް ދާކަމުގަ ވާނަމަ. އެގޮތަށް މޫސާގެފާނާ، މޫސާގެފާނަށް އެ ތަބާވީ މަދު މީސްކޮޅާއެކުގަ ދަތުރުތަކަށް ރެޑީވާން ފަށާފި. އިނގޭ؟ ދަތުރަށް ތައްޔާރުވާން ފަށާފި. ދެން ކޮންމެއަކަސް މޫސާގެފާނާ، މޫސާގެފާނަށް ތަބާވީ މީހުން ވަރަށް ސިއްރިއްޔާތުގަ މިއޮއް ޤައުމުން މިއޮއް ނިކުންނަނީ. އިނގޭ؟ ސަހަރާ ތެރެއިން ލާފަ މިހެން ދަތުރުކުރަމުން، ދަތުރުކުރަމުން، ދަތުރުކުރަމުން މިއޮއް ދަނީ. ވަރަށް ސިއްރު ސިއްރުންނޭ. ދެން އެނގޭތަ ވެގެން ދިޔަ ގޮތް؟ ފިރްޢައުނަށް ވަކި ހިސާބަކުން ޚަބަރު ލިބިއްޖެ. މޫސާގެފާނާ، މޫސާގެފާނަށް ތަބާވީ ބަޔަކު އެ ޤައުމުން އެބަ ބޭރަށް ނިކުމެގެން އެހެން ރަށަކަށް ހިޖުރަ ކުރަމުން އެބަ ދާކަން. ފިރްޢައުނު ވަރަށް ރުޅިއަންނާނެ ދޯ؟ ފިރްޢައުނު ބޭނުމެއް ނުވާނެ ދޯ ﷲ އަށް އެއްވެސް މީހަކު އަޅުކަން ކުރާކަށެއް. ފިރްޢައުނު ދިޔައީ މުސްލިމަކަށް އެނގޭ އެންމެންތައް މަރާ ހުރިހާ ގެއްލުންތަކެއް ދީ ހަދަމުން ދޯ އެމީހަކަށް. ކޮންމެއަކަސް ފިރްޢައުނު ވަރަށް ރުޅިއެއްޖެ. ރުޅިއައިސް އިނގޭ ފިރްޢައުނު ދެން ހެދި މި ގޮތަކީ ބޮޑު މާސިންގާ ބިޔަ ބޮޑު ލަޝްކަރެއް މި ތައްޔާރު ކުރެވި. އިނގޭ؟ ތިކުދިންނަށް އެނގޭނު ފިރްޢައުނަކީ ވަރަށް ވަރުގަދަ ލަޝްކަރެއް ދޯ؟ އޮންނާނެ ދޯ ވަރަށް ފައިސާޔާ، ވަރަށް މުދަލާ، ޖަނަވާރުތަކާ އެއްޗެއް ވެސް އޮންނާނެ ދޯ؟ މި ހަނގުރާމާގަ ބޭނުންކުރާ އެކި ކަހަލަ އާލާތްތައް ވެސް ހުންނާނެ، ކަނޑިޔާ، އައްޑަނަޔާ، ލޮންސިޔާ ދޯ؟ މިކަހަލަ އެއްޗެހި ވެސް ހުންނާނެ ދޯ؟ ދެން ކޮންމެއަކަސް ފިރްޢައުނު ވަރަށް ރުޅިއައިސް، ފިރްޢައުނު ބުނި ހިނގާށޭ އެންމެން ހިފާ ހައްޔަރުކޮށް އެންމެން މަރާލަން ހިނގާށޭ. ފިރްޢައުނު އަދި މިހެން ހަމައެކަނި ބުނިއްޔެއް ނޫނޭ. ތިކުދިންނަށް އެނގޭތަ؟ ފިރްޢައުނު ވެސް އެ ލަޝްކަރާއެކުގަ ނިކުންނެވި. ކިހާ ވަރުގަދަވީމަ ދޯ ފިރްޢައުނު ނިކުންނެވި. ފިރްޢައުނަކީ މި ރަސްގެފާނު ދޯ؟ ފިރްޢައުނު ވެސް ބުނި ތިމަންނަ ވެސް މިފަހަރު ނިކުންނާނަމޭ މޫސާގެފާނާ، އެ މޫސާގެފާނަށް ތަބާވީ އެންމެން ދުވަސް ދުއްވާލާނަމޭ ކިޔާ މޫސާގެފާނުގެ ފަހަތުން މިމީހުންތައް އަންނަން ފަށާފި. ދެން ކޮންމެއަކަސް މޫސާގެފާނާއެކު ދަތުރުކުރަމުން ދިޔަ މޫސާގެފާނަށް ތަބާވީ ބޭކަލުން ފަހަށް ބަލާލިއިރު އަސްތަ މިއޮއް އަންނަނީ ފަހަތުން ފިރްޢައުނާ އޭނާގެ ބިޔަ ބޮޑު ލަޝްކަރު. ދެން ރައްޔިތުން ކިހާ ބިރުގަންނާނެ ދޯ؟ އެމީހުން ހަމަ ޔަގީނުން ވެސް އައިސް މި ހުރިހާ އެންމެން މަރާލާނެ ދޯ؟ ދެން ކޮންމެއަކަސް މޫސާގެފާނާ، މޫސާގެފާނަށް ތަބާވީ މީހުން ދަތުރުކުރަމުން، ދަތުރުކުރަމުން އައިސް މިއޮއް އާދެވުނީ ކަނޑުގެ އައްސޭރިޔާ ހިސާބަށް، ކަނޑާ ހިސާބަށް ދޯ މި އާދެވުނީ. ދެން ކިހިނެއް ހަދާނީ؟ މިއޮތީ ދިމާ ކުރިމަތީގަ ކަނޑު. ދެން ހުރިހާ އެންމެން މަރެއް ނުވާނެ ކަނޑަކަށް. ކިހިނެއް އެނގޭނެ؟ ހުރިހާ އެންމެންނަކަށް ނޭނގޭނެ ދޯ ފަތާކަށް ވެސް. އެހެންނު؟ ބައިވަރު ކުޑަކުދިން އެބޯޅެ، ބައިވަރު މުސްކުޅިން އެބޯޅެ، ބައިވަރު އަންހެނުން އެބޯޅެ ދޯ؟ އެންމެންނަކަށް ކިހިނެއް ސަލާމަތް؟ މިއޮތީ ދިމާލުގަ ކަނޑު. ދެން ކިހިނެއް ހެދީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޯ ހަމައެކަނި މޫސާގެފާނާގެ ވޮޑިގެން ވަނީ ދޯ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނަށް މި އަންގަވަނީ ކީކޭ؟ فأوحينا إلى موسى أن اضرب بعصاك البحر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނަށް މި އެންގެވީ އެ ކަނޑުގަ އެއްކަލަ ޢަޞާކޮޅުން ޖެއްސެވުން. އިނގޭ؟ މޫސާގެފާނު ގެންގުޅުއްވާ ޢަޞާކޮޅުން ކުރިމަތީގަ މިއޮތް ކަނޑުގަ ޖައްސަވާށޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް މޫސާގެފާނު އެ ކަނޑުގަ މިހެން ޖެއްސެވުމާއެކުގަ 12 ބަޔަށް އެއްކަލަ މި ކަނޑު ފެޅިގެން މިދިޔަ. 12 ބަޔަށް މިހެން ބެހިގެން މިދިޔަ. މާނަޔަކީ ފެންނެތް ތަނެއްގެ ގޮތުގަ އެ ކަނޑު ވެގެން މިދިޔަ. އޭރުން ކިހިނެއްވާނެ؟ އޭރުން އެއްކަލަ މޫސާގެފާނަށް ތަބާވީ މީހުންތައް އަވަހަށް ކަނޑުގެ މެދުން ލާފަ މިހެން ދެވޭނެނު ހިކިފަސްތަން ލާފަ ދޯ؟ އެހެންނު؟ އެހެންވެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން ދޯ؟ އަހަރެމެންނަށް އަސްލު މި ވާހަކަތައް އެހާ ބޮޑަށް ސިފަވެސް ނުކުރެވިދާނެ ދޯ؟ އަހަރެމެންގެ ލޯމައްޗަށް ވެސް ނުގެނެވިދާނެ ދޯ؟ ކިހިނެއް ބާވައޭ؟ އެކަމަކު ކީރިތި ޤުރްއާނުގަ އެބައޮތް ދޯ މި ވާހަކަތައް ހަމަ ހަގީގީ ވާހަކައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަ ދޯ؟ ދެން ކޮންމެއަކަސް މޫސާގެފާނަށް ތަބާވީ ހުރިހާ އެންމެންތައް އަވަސްއަވަހަށް މި ބުނެވުނީތަ 12 ބަޔަށް ފެޅިގެން ދިޔަ ދޯ ކަނޑު. އެ ހުރިހާ މަގަކުން ލާފަ އަވަހަށް އަނެއް ފަރާތަށް މިއޮތް ދިއުމަށްޓަކާ ހުރިހާ އެންމެން އަވަސްވެގަނެފި. އިނގޭ؟ ދެން ކޮންމެއަކަސް އޭރުވެސް އެއްކަލަ ފިރްޢައުނުގެ ބިޔަބޮޑު ލަޝްކަރު އެބައާދޭ މި މީހުން ހިފާ ހައްޔަރު ކުރުމަށްޓަކާ. ދެން ކޮންމެއަކަސް މޫސާގެފާނަށް ތަބާވި ހުރިހާ އެންމެންތައް އެއްކަލަ މަގުތަކުން ލާފަ ކަނޑުގެ އަނެއް ފަރާތާ ހިސާބަށް ވާސިލް ވެއްޖެ. ހުރިހާ އެންމެން ވާސިލް ވެވުނު ފަހުން އެއްކަލަ މަގުތަކުން، އެއްކަލަ މޫސާގެފާނަށް ތަބާވި މީހުންތައް މިއާ މަގުތަކުން ފިރްޢައުނާ އޭނާގެ ބިޔަބޮޑު ލަޝްކަރުވެސް އަންނަން ފަށާފި. މި މީހުންނަށްވެސް އާދެވޭނެ ނުން ދޯ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންތައް މި ކުރެއްވީ ކިހިނެއް؟ ފިރްޢައުނާ އޭނާގެ ބިޔަބޮޑު ލަޝްކަރު އެއްކަލަ ކަނޑުގެ މެދަކާ ހިސާބަށް ދެވުންތަނާ އެ ހުރިހާ އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑުގެ ތެރެއަށް ޣަރަޤު ކުރެއްވި ދޯ؟ އެ ހުރިހާ އެންމެންގެ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހިއްޕެވީ ދޯ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ މި އަންގަވަނީ، وأنجينا موسى ومن معه أجمعين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނާ އަދި މޫސާގެފާނަށް ތަބާވި އެ މީސްކޮޅު ސަލާމަތް ކުރެއްވި ހުރިހާ އެންމެން. ثم أغرقنا الآخرين. އަދި ފިރްޢައުނާ، ފިރްޢައުނުގެ ބިޔަބޮޑު ލަޝްކަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަނޑުގެ ތެރެއަށް ޣަރަޤު ކުރެއްވިއޭ. އެހެންވެ ތިކުދިން ވިސްނާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑަށް މި އެންގެވީ ހިކިތަނެއްގެ ގޮތުގަ ވާށޭ ދޯ، ފެން ނެތް ތަނެއްގެ ގޮތުގަ ވާށޭ. އެހިސާބުން އެ ކަނޑު ވެގެން މިދިޔައީ ފެން ނެތް ތަނެއްގެ ގޮތުގަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެންގެވީ އަނެއްކާވެސް ކަނޑަށް، އޭ ކަނޑާއޭ، ފެން ހުރި އެއްޗެއްގެ ގޮތުގަ ވާށޭ. ދެން ފެން ހުރި އެއްޗެއްގެ ގޮތުގަ އެ ކަނޑު ވެގެން ފިރްޢައުނާ އޭނާގެ ބިޔަބޮޑު ލަޝްކަރު އެ ހަލާކުވެގެން މަރުވެގެން އެންމެން އެދިޔައީ. ތިކުދިންނަށް އެނގޭތަ ފިރްޢައުނުގެ އެ ވާހަކަ ކީރިތި ޤުރުއާނުގަވެސް އަންގަވާފައިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރްޢައުނުގެ ވާހަކަ ބަޔާން ކުރަމުން ކީރިތި ޤުރުއާނުގަ އަންގަވާފައިވޭ، حتى إذا أدركه الغرق قال آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل. ތިކުދިންނަށް އެނގޭތަ ފިރްޢައުނު އެންމެ ފަހުވަގުތު އެ ކަންތައް ވެގެން ދިޔަ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ގެންނަވާފައިވޭ. ފިރްޢައުނު އެއްކަލަ ބިޔަބޮޑު ލަޝްކަރާއެކު ކަނޑުގެ މެދުތެރޭ މިހެން ވަކި ހިސާބަކަށް ދާން ހެދީމަ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފެން ފޮނުއްވަވާ އެމީހުން ޣަރަޤު ކުރެއްވީތާ ދޯ؟ ފިރްޢައުނަށްވެސް އެނގިއްޖެ ދެން ތިމަންނާ މި މަރުވަނީކަން، ތިމަންނަ މި ޣަރަޤު ކުރެވެނީކަން ދޯ؟ އެހިސާބުން ފެށިގެން އޭރު އެއްކަލަ ނޭވާ ހޮޅިއެއް މިއޮން އެޅުނީ ދޯ؟ މަރުވާން މިއޮން އުޅެނީ. އޭރު ފިރްޢައުނުވެސް މިބުނަނީ، އާ، ތިމަންނަވެސް ބަނޫ އިސްރާއީލް ބާގާ މީހުންގެ ކަލާނގެއަށް އީމާން ވެއްޖާމޭ. އިނގޭ؟ މިހެން މި ބުނީ އެންމެ ފަހުވަގުތު. އިނގޭ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރްޢައުނަށް މި އެންގެވީ ކީކޭ؟ آلآن وقد عصيت قبل وكنت من المفسدين. މިވަގުތު ހެއްޔޭ، މިހާރު ހެއްޔޭ އީމާންވާން އެނގެނީ؟ މީގެ ކުރިން ނުބައި ނުލަފާ ޢަމަލުތައް ކޮށްފަވާ މީހެކޭ ތިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރްޢައުނުގެ އެ އީމާންކަން ޤަބޫލެއް ނުކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރްޢައުނަކީ ދުނިޔެމަތީގަ ބާރު ހުރި، ފިތުނަ ފަސާދަ އުފައްދަމުން ދިޔަ މީހެއްގެ ގޮތުގަ ވަނީ ލައްވަވާފަ. އޭނާއަށް ބޮޑު ވެރިކަން ދެއްވި. ނަމަވެސް އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޣަރަޤު ކުރައްވާފަ. އޭނާގެ ހަށިގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރެއްވި. ބުނެވޭ ގޮތުގަ މިސްރުގަ މިއުޒިއަމްއެއްގަ އެބައިން އެ ފިރުޢައުނުގެ ހަށިގަނޑު. އިނގޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފައިވޭ، "فاليوم ننجيك ببدنك لتكون لمن خلفك آية." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ ފިރުޢައުނު އޭނާގެ ހަށިގަނޑު ތިމަން އިލާހު ރައްކާތެރިކުރައްވަނީ ކީއްވެ؟ ދެން ތިބި މީހުންނަށް އެ ޢިބްރަތަކަށްޓަކާ ދޯ؟ އަހަރެމެންނަށް އެނގޭ ގޮތުގަ، އަހަރެމެންނަށް ފެނިފަވާ ގޮތުގަ މިސްރުގެ އެ މިއުޒިއަމްއެއްގަ އެބޮތް، ދާރުލްއާސާރެއްގަ އެބޮތް ފިރުޢައުނުގެ ހަށިގަނޑު ދޯ؟ އާންމު ގޮތެއްގަ އަހަރެމެންނަށް ފެންނަނީ މީހުން މަރުވުމާއެކު އެއްކަލަ ކަށިތަކަކަށް ވެގެން ދާ ތަނެއްނޫން ދޯ ފެންނަނީ. ނަމަވެސް އޭރުގަ ފިރުޢައުނު ޒަމާނުގަ ފިރުޢައުނުގެ ހަށިގަނޑު ފެނުނު މީހުން އޮތީ އެއްކަލަ ފިރުޢައުނުގެ ހަށިގަނޑު އެއްކަލަ ކުނިވެގެން ނުދާ ގޮތަށް ރީތިކޮށް އޮންނަހެން އެ ހަށިގަނޑު އޮތީ ބާއްވާފަ. އިނގޭ؟ އެހެންވެ ބުނެވޭ ގޮތުގަ ފިރުޢައުނުގެ ހަށިގަނޑު އެއްކޮށް ކަށިތަކަކަށް ވެގެނެއް ނުދޭ، އަދިވެސް އޭނާގެ ހަށިގަނޑުގަ މަސްތައް ކުނިނުވެ ހަލާކުނުވެ އެބަހުރި. އިނގޭ؟ ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޢިބްރަތެއް ގޮތުގަ މިކަން ލައްވަވާފަ ދޯ؟ އެއީ އެހާ ބާރުގަދަ ޖައްބާރު ނުބައި މީހެއްގެ ގޮތުގަ އޭނަ އުޅެފަ، ނިކަމެތި މީހެއްގެ ގޮތުގަ އޭނަ ދުނިޔެމަތީގަ މިއަދު އެވަނީ މީހުންނަށް ފެންނަ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ދޯ؟ އެހެން މި ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙާދިސާއިން މޫސާގެފާނާ، މޫސާގެފާނަށް ތަބާވީ މީސްކޮޅު ސަލާމަތްކުރައްވާ އެ އެންމެން ރައްކާތެރި ތަނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދެވި. އެހެން ތިކުދިން މި ވާހަކައިން އެބަޖެހޭ ވަރަށް ބައިވަރު ޢިބްރަތްތަކެއް އެބަޖެހޭ ޙާޞިލް ކުރަން. އެއީ ކޮން ޢިބްރަތްތަކެއް؟ އޭގެ ތެރެއިން އެއް ޢިބްރަތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ ދުނިޔެމަތީގަ ބޭނުން ގޮތަކަށް އުޅުމުގެ ފުރުޞަތު އަސްލު ޙަޤީޤަތުގަ އެބަ ދެއްވާކަން ދޯ؟ އޭގެ މާނަޔަކީ، އެމީހާއަކީ ރަނގަޅު މީހެއް ނޫނޭ ވަކި ވާހަކައަކީ ދޯ؟ ގޯސް މީހަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދުނިޔެމަތީގަ ދެއްވަފާނެ ވަރަށް ބައިވަރު ނިޢުމަތްތައް ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް މި ދެއްވަނީ ކޮންމެހެން އެމީހާ އަދި ރަނގަޅުވެގެނެއް ނޫނޭ ދޯ؟ އެ ހުރިހާ ނިޢުމަތްތަކެއް ވެސް މި ދެއްވަނީ ހުރިހާ އަޅުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި ދޯ؟ އަދި ހަމަ އެހެންމެ އަނެއް ނުކުތާއެއް ގޮތުގަ ތިކުދިން ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ، އަހަރެމެން ހުރިހާ އެންމެން ވެސް އަޅުކަން ކުރަން ޖެހޭނެ ފަރާތަކީ ކޮން ފަރާތެއްކަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ދޯ؟ އަދި ހަމަ އެހެންމެ އަހަރެމެން މި ވާހަކައިން އަހަރެމެން ލިބިގަންނަން ޖެހޭ އަނެއް ފިލާވަޅަކީ، ހުރިހާ ކަމަކަށް ކެތްތެރިވާން ޖެހޭނެކަން ދޯ؟ މޫސާގެފާނު މަންމާފުޅު ވެސް ކެތްތެރިވެވަޑައިގަތީ ދޯ؟ މޫސާގެފާނު ވެސް އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންނާއެކުގަ ފިރުޢައުނު އެ ދެމުންދިޔަ ހުރިހާ އަނިޔާތަކަށް ކެތްތެރިވެވަޑައިގަތީ ދޯ؟ އެހެން މި ތިކުދިން މިއަދުގެ މި ވާހަކައިން ލިބިގަންނަން ޖެހޭ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އިނގޭ. އަދި ހަމަ އެހެންމެ އަނެއް ފަހު ނުކުތާއެއް ގޮތުގަ ތިކުދިންނަށް ފާހަގަކޮށްލަން އޮތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާފިކަމުގަ ވާނަމަ ހުރިހާ ކަމެއްވެސް ވެގެން ދާނެކަން. ތިކުދިންނަށް އެނގޭނެ މޫސާގެފާނު ވާހަކައިގަ ވެސް ކަނޑު ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިކިފަސް ތަނެއްގެ ގޮތުގަ ލައްވަވާ މޫސާގެފާނަށް ތަބާވީ މީހުން ސަލާމަތް ކުރައްވާ، އަދި ފިރުޢައުނާ އޭނާގެ ބިޔަބޮޑު ލަޝްކަރު އެ ކަނޑުގެ ތެރެއަށް ޣަރަޤު ކުރެއްވީކަން ދޯ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިން ދުޢާ ކުރަންވީ އިތުބާރާ ޔަގީންކަމާއެކުގަ އިނގޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ ކުދިން ތި ބޭނުންވާ ކަންތައްތައް ﷲ ތަޢާލާ ކޮށްދެއްވާނެ އިނގޭ. އެހެން މިއަދުގެ މި ވާހަކަ ވެސް ތިކުދިންނަށް ވަރަށް ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. އިރާދަކުރެއްވިޔާ އެހެން ވާހަކައަކާ އެކުގަ ތިޔަކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން އިނގޭ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.